저는 코골이 때문에 가족들이 잠을 잘 못 잤거든요. 그래서 찾은 게 바로 이지앤 앙코라입니다. 블루투스로 어플이랑 연동하니까 제 수면 상태를 바로 확인할 수 있고 짧게 운동만 해줘도 코골이가 확 줄더라고요. 아침에 일어나면 머리가 맑고 가족들도 이제 편하게 잘 수 있어서 너무 좋아요. 식약처 1등급 신고 의료기기로 등록된 제품이라 믿고 사용할 수 있었어요. 저처럼 수면성 때문에 고민이셨다면 이지앤 앙코라 한번 써보셔도 좋을 것 같아요. 제품에 대한 자세한 정보는 프로필 링크를 확인해주세요.